హాయ్ వివిడబ్ల్యూ న్యూస్ విశాఖ వైజాగ్ వాల్టర్ న్యూస్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. ఈరోజు ఈ సాయంకాలము ఈ కార్యక్రమాన్ని ఇంత ఘనంగా జరిపించిన ఫ్లాగ్ సార్ ఇక్కడ సార్ సార్ ఇక్కడ ఈరోజు ఈ కార్యక్రమానికి నన్ను ఆహ్వానించిన కమిషనర్ పోలీస్ రవిశంకర్ అయ్యర్ సార్కి, అలాగే ఈ ప్రోగ్రాం ఈరోజు రిలీజ్ కావడానికి ముఖ్య కారణమైన ఆర్సర్ మెటల్ నిప్పన్ స్టీల్ అథారిటీ బోత్ రవీంద్రనాథ్ గారికి, అలాగే వర్మ గారికి, జాయింట్ కమిషనర్ పోలీస్ గారికి, ఇతర పోలీస్ అధికారులు అందరూ ఆడియన్స్ అందరికీ కూడా నమస్కారం తెలియజేసుకుంటూ, సో ఇన్ఫ్యాక్ట్ మనకు కమిషనర్ పోలీస్ గారు చాలా ఈ విషయాలు మీకు చెప్పడం జరిగింది. ఈ ఇనిషియేటివ్ చాలా బాగా ఉంది. సో ఇన్ఫ్యాక్ట్ వెరీ ఇన్నోవేటివ్గా అలాగే ఎడ్యుకేటివ్గా కూడా ఉంది. సో సార్ చెప్పినట్టు కూడా బేసిక్గా మనకి అంటే 2022 ఆ ప్రాంతంలో ఐ థింక్ యాక్సిడెంట్లు ఒక సంఖ్య ఉంటే 23లో బై ఫార్చునేట్లీ విత్ ఎఫర్ట్స్ ఆఫ్ ఎవ్రీ వన్, అంటే ట్రాఫిక్ పోలీస్ సహాయంతో అలాగే మనం చేసిన అన్ని ఎఫర్ట్స్ సహాయంతో ఆల్మోస్ట్ మనము ఐ థింక్ మనకి యాక్సిడెంట్స్ కానీ లేదంటే క్యాజువాలిటీస్, ఐ మీన్ డెత్ క్యాజువాలిటీస్ కానీ చాలా తగ్గించుకోగలిగాము. సో ఇన్ఫ్యాక్ట్ మనకి లాస్ట్ ఇయర్ మనకి ఐ థింక్ ఒక లెటర్ కూడా డీజీపీ సార్ నుంచి కూడా వచ్చింది సార్, ఇఫ్ యూ రిమెంబర్. సో ఇన్ఫ్యాక్ట్ స్టేట్లో హైయెస్ట్ నెంబర్ ఆఫ్ రిడక్షన్ ఇన్ టర్మ్స్ ఆఫ్ యాక్సిడెంట్స్ కానీ లేదంటే ఫెటాలిటీస్ కానీ విశాఖపట్నం రికార్డ్ చేశాం సార్, విత్ ఎవ్రీ వన్స్ సపోర్ట్ సార్. బేసిక్గా ఇది మనము ఎవ్రీ 2 monthsకి ఒకసారి మనకు డిస్ట్రిక్ట్ రోడ్ సేఫ్టీ అథారిటీ కమిటీ ఒకటి ఉంది. ఇందులో జిల్లా కలెక్టర్ చైర్మన్గా అందరూ మెంబర్స్ అలాగా ఉన్నారు. ఒకటి జస్ట్ 2-3 ఎగ్జాంపుల్స్ ఐ విల్ సే. అంటే ఆల్మోస్ట్ 2.5 years బ్యాక్ ఐ హ్యావ్ టేకెన్ చార్జ్ హియర్. సో ఈ వాట్ ఐ రిమెంబర్ ఈజ్ ఆల్మోస్ట్ మోర్ దెన్ విత్ 30 crores రూపీస్తో ఈ 2 years పీరియడ్ టైంలో చాలా చోట్ల కూడా మనకి జంక్షన్ ఇంప్రూవ్మెంట్స్ కానీ, కొత్తగా ఐలాండ్స్ క్రియేట్ చేయడం కానీ, లేదంటే రంబుల్ స్ట్రిప్స్ కానీ పెట్టడం కానీ, లేదంటే కాషన్ బోర్డ్స్ పెట్టడం కానీ, లేదంటే బిఆర్టీఎస్ రోడ్డు తీసుకుంటే సైడ్ గ్రిప్స్ ఎక్కడైతే మనకు సడన్గా కంప్యూటర్స్ సడన్గా జంప్ చేస్తున్నారు, అంటే చిన్న మీడియన్స్ దాడుతున్నారు, అవి ప్రివెంట్ చేయడానికి మనం ఈవెన్ గ్రిల్స్ కూడా అగైన్ మనకి జాయింట్ ఇన్స్పెక్షన్ పెట్టినప్పుడు అవి గ్రిల్స్ కానీ పెట్టి చూడడం జరిగింది సార్. ఇవి కాకుండా కూడా కొత్తగా ఐలాండ్స్, దెన్ ట్రాఫిక్ సిగ్నల్స్ జంక్షన్స్ కూడా ఏర్పాటు చేయడానికి అన్ని ప్రయత్నాలు చేస్తున్నాం. సుమారుగా ఐ థింక్ మొత్తం 30 crores ఇంతవరకు ఎఫర్ట్స్ పెట్టి అన్ని రకాల వర్కులు కంప్లీట్ చేసుకోవడం జరిగింది సార్. ఇది కాకుండా కూడా ఇంకా కొన్ని అయితే మనకి బేసిక్గా సివిల్ పోలీసు, తర్వాత ట్రాఫిక్ పోలీసు, అలాగే మనకి రోడ్ ట్రాఫిక్ ట్రాన్స్పోర్టేషన్ వాళ్ళు, దెన్ జీవీఎంసీ, ఆర్ఎండ్బి, అలాగే నేషనల్ హైవేస్, అలాగే విఎంఆర్టీ. సో వీళ్ళందరూ జాయింట్ ఇన్స్పెక్షన్లో సెవరల్ ఇష్యూస్ దే బ్రింగ్ టు ద నోటీస్ ఆఫ్ ది అథారిటీ ఆల్సో సార్. ఆ జాయింట్ ఇన్స్పెక్షన్లో తేలినప్పుడు మనము ఆ రోడ్స్ని డెవలప్ చేయడం కానీ, అటు విజిబిలిటీ పెంచడం కానీ, లేదంటే మనకి సేఫ్టీ పెంచే క్రమంలో చాలా ఏర్పాట్లు చేస్తున్నాం సార్. సో దాన్ని ఆదర్శంగా తీసుకొని కూడా మళ్ళీ ఈ ఇయర్ కూడా అదేవిధంగా కంటిన్యూ చేయడానికి కూడా మేము సిద్ధంగా ఉన్నాము. అది కాకుండా సార్ మనకి లాస్ట్ ఒక 4 months నుంచి మేము గమనిస్తే సార్ చాలా రోడ్స్ వైడనింగ్ టేకప్ చేసాం సిటీలో. ఆల్మోస్ట్ విత్ 150 కోట్లతో జీవీఎంసీ సహకారంతో ఆల్మోస్ట్ ఐ థింక్ ఒక 27 kilometers రోడ్ లెంత్ మనం వైడనింగ్ స్టార్ట్ చేసాం సార్. అంటే ఉన్న రోడ్డు వైడనింగు
ఎక్కడైతే మనకి రోడ్డు దెబ్బతినేందో అక్కడ మనకి రీలేయరింగ్ అలాంటివి చేస్తున్నాము. అలాగే మీరు కొన్ని చోట్ల గమనిస్తే కూడా మనకు ఆల్టర్నేటివ్ రోడ్స్ కూడా డెవలప్ చేస్తున్నాం. అంటే ఒక బాగా బిజియెస్ట్ రోడ్డుకి ప్యారల్గా ఇంకొక రోడ్డు తీసుకొని ఆ రోడ్డు ఒకవేళ సపోజ్ నేరోగా ఉంటే దాన్ని డబల్ చేయడమో లేదంటే ట్రిపుల్ చేయడమో లాంటిది కూడా అలా టేకప్ చేసాము సార్. ఇది కూడా కంటిన్యూ అవుతుంది. ఇది కాకుండా మీరు ఫర్ ఎగ్జాంపుల్ మీరు కైలాసగిరి దాటిన తర్వాత కూడా చూసుకుంటే ఆ బీచ్ రోడ్డు కూడా ప్యారల్గా మనకి హైవే ఉంది సార్, నేషనల్ హైవే. సో ఇంటర్ కనెక్టింగ్ రోడ్స్ కూడా ఏ అయితే నేరోగా ఉన్నాయో అవి డెవలప్ చేసాము సార్. ఫర్ ఎగ్జాంపుల్ మీకు మారికవలసి టు తిమ్మాపురం రోడ్డు ఇప్పుడు ఆన్గోయింగ్ సార్. సిమిలర్లీ మనకు రుచికొండ టు ఎన్ఆడ రోడ్డు కూడా ఆల్మోస్ట్ వైడెన్ చేసాము. అలాగే మనకు అంటే మరికొన్ని చోట్ల ఎక్కడెక్కడైతే అవసరం ఉందో కూడా వైడనింగ్ కానీ న్యూ రోడ్ లేయింగ్ కానీ ఇంక్లూడింగ్ మనకు బోయిపాలెం జంక్షన్ టు కాపులపల్లి కూడా చేస్తున్నాం సార్. ఆల్మోస్ట్ 7 కిలోమీటర్స్ వర్క్ టేకప్ చేసాము. దానికి సంబంధించింది రిమైనింగ్ టీడీఆర్ వర్క్ జరుగుతూ ఉంది సార్. అది కూడా మనము వైడనింగ్ చేస్తాం. ఇవన్నీ ఎఫర్ట్స్ కూడా బేసికలీ ఏంటంటే ఫైనల్గా ఈ సిటీలో మనకి కంఫర్ట్ పెంచాలి, సిటీలో మోటరబిలిటీ పెంచాలి, లేదంటే సేఫ్టీ క్లైమేట్ ఇవ్వాలి, ఆల్ కమ్యూటర్స్ అన్న ఉద్దేశంతో మనకు డిస్ట్రిక్ట్ అడ్మినిస్ట్రేషన్ నుంచి ఇవన్నీ యాక్టివిటీస్ టేకప్ చేస్తున్నాం సార్. ఫైనల్గా ఇవన్నీ చేసిన తర్వాత మళ్ళీ మనకి ట్రాఫిక్ పోలీసు మెయిన్ రోల్ అంటే కంటిన్యూస్ రోల్. బేసిక్గా ఆ రోడ్స్ని కాపాడుకోవడము, అక్కడ పబ్లిక్ని కమ్యూటర్స్ని టైం టు టైం వాళ్ళు డిసిప్లిన్గా మనకు సిగ్నల్స్ పాటించేలా చేయడము, అలాగే రూల్స్కి అవాయిడ్ చేయడం అనేది ఫైనల్గా ఇట్స్ కంటిన్యూస్ యాక్టివిటీ ఆఫ్ ది ట్రాఫిక్ పోలీస్ సార్. సార్ ఐ స్ట్రాంగ్లీ బిలీవ్ సార్ మీరు వచ్చిన తర్వాత స్పెషల్లీ ఈ 4-5 monthsలో మీరు ట్రాఫిక్ పోలీసు లేదంటే ట్రాఫిక్ కంట్రోల్ మీద చాలా మీరు సిన్సియర్గా ఎఫర్ట్స్ పెడుతున్నారు. ధన్యవాదాలు తెలియజేస్తున్నాను సార్. ఇన్ఫ్యాక్ట్ ఆ రిజల్ట్ కూడా తెలుస్తామని చాలామంది పబ్లిక్ కానీ సమ్ ఆఫ్ ది పబ్లిక్ రిప్రజెంటేటివ్స్ కానీ ఐ థింక్ దే వర్ ఎక్స్ప్రెసింగ్ సాటిస్ఫాక్షన్ విత్ రిగార్డ్ ద వే the traffic is being maintained in the last 4-5 months, sir. So kudos to you, sir, and I also request you to maintain the same and to enhance the traffic operability in the city also, sir. Then cyber crime is one issue. Even Commissioner Police garu kuda raise chesaru, sir. I think cyber crime sambandhinchi I think day on day I think there is little increase in the the number of the crimes or activities done by the cyber criminals, sir. దాని సంబంధించి కూడా ఐ థింక్ ఐ స్ట్రాంగ్లీ బిలీవ్ ఐ థింక్ యూ హ్యావ్ సమ్ యాక్షన్ ప్లాన్ ఇన్ ద మైండ్ అండ్ యూ ట్రై టు కర్బ్ దోస్ యాక్టివిటీస్ ఆల్సో సార్. సిమిలర్లీ సార్ హోప్ఫుల్లీ ఐ థింక్ ఈ బీచ్ రోడ్డుకు సంబంధించింది అలాగే ఈవెన్ సీతకొండ రోడ్డు అంతా కూడా వేడింగ్ అంతా ఎక్స్ప్రెషన్ చేశాం సార్. ఇంకా వేరెవర్ దెర్ ఈస్ recommendation from the police department including the traffic police, sir, certainly we will be more than eager to take up those roads in the interest of the public, sir. Alage sir, just to state 2-3 words about AMNS, sir, ArcelorMittal Nippon Steel, sir. So in fact I really congratulate I think executive director Ravindra garu and Varma garu and of course their higher echelons for having supported the city for a long time, sir. అండ్ స్పెషల్లీ ఇప్పుడు కూడా మనం చూసుకుంటే లాస్ట్ 1 yearలో కూడా సిన్స్ మనకి వాళ్ళు మాకు కేజీఎస్ హాస్పిటల్ కూడా ఆల్మోస్ట్ ఒక 50 lakhs సోలార్ ప్యానల్ ఇచ్చారు. అలాగే మనకు గవర్నమెంట్ విక్టోరియా హాస్పిటల్ కూడా ఆన్ ద రిక్వెస్ట్ ఆఫ్ ద కలెక్టర్ అగైన్ 1 more 50 lakhs మళ్ళీ వాళ్ళు సోలార్ ఇచ్చారు. దెన్ ఒక చిన్నపిల్లలు నివసించే హాస్టల్కు చాలా అంటే ఇబ్బందికరంగా ఉంది హాస్టల్. సుమారుగా 200 నుంచి 300 మంది పిల్లలు ఉన్న చిన్న హాస్టల్ని ఒకటి అడాప్ట్ చేసుకోమని చెప్పాను. సో అది కూడా వాళ్ళు అడాప్ట్ చేసుకున్నారు. ఐ థింక్ 50 lakhs 60 lakhs సంథింగ్. సో ఆల్మోస్ట్ 1.6 crores వాళ్ళు ఈ లాస్ట్ 1 yearలో నాకు వాళ్ళు హెల్ప్ చేశారు. అన్నీ కూడా నేను ఈ పెట్టిన ఖర్చు కూడా హాస్పిటల్కి పెట్టాను, లేదంటే పిల్లల కోసం ఖర్చు పెడుతున్నాము. ఇవన్నీ కూడా ఫ్యూచర్లో కూడా మాకు వచ్చే అన్ని సిఎస్ఆర్ కూడా మేమంతా కూడా ఎయిదర్ హాస్పిటల్, ఎడ్యుకేషన్ ఆర్ చిల్డ్రన్ ఈ 3 నేను టేకప్ చేస్తున్నాను యాజ్ ఎ కలెక్టర్గా సార్. అందులో అది కాకుండా ఈరోజు చూసుకుంటే 35 ట్రాఫిక్ ఐ మీన్ బైక్స్ ఇవ్వడము, అది కూడా వెరీ ఇన్నోవేటివ్గా వెరీ అంటే న్యూ కైండ్ ఆఫ్ సెటప్తో వాళ్ళు అంటే వెనక ఒక చిన్న ఫస్ట్ ఎయిడ్ కిట్తో పాటు అలాగే చిన్న ఒక స్క్రీన్ కూడా ఇచ్చి పబ్లిక్కి ఒక వార్నింగ్ లాగా లేదంటే ఒక ఎడ్యుకేటివ్గా ఒక అలర్ట్ లాగా పెట్టడం అనేది ఇట్స్ అ గ్రేట్ థింగ్ సార్. అండ్ అట్ ద సేమ్ టైమ్ ఐ థింక్ దే ఆల్సో గివెన్ టోయింగ్ వెహికల్ ఆల్సో అండ్ ఫర్దర్ దే ఆల్సో షుడ్ సపోర్ట్ ఆఫ్ న్యూ 25 more vehicles also. I again sincerely thank ArcelorMittal people for supporting the city police locally. In turn, I think you are indirectly supporting the public. You are supporting the traffic police, you are indirectly supporting the public. So that way I think once again congratulate the management of the ArcelorMittal for supporting continuously in this occasion. I also congratulate Commissioner of Police garu Ravishankar garu for his sincere efforts in trying putting his best efforts to ease the traffic
difficulties in the city, and also to make policing very close to the public also, sir. Thank you once again, sir, for inviting me and also for giving all the effort. Thank you so much, sir. ఎవరిని కలిస్తే వాళ్ళందరూ కూడా రెండు సమస్యలు ప్రధానంగా చెప్తారు. ఒకటి ట్రాఫిక్, ద సెకండ్ ఈజ్ అబౌట్ సైబర్ క్రైమ్స్. సో వచ్చినప్పటి నుంచి ప్రతి ఒక్కరు దీని గురించే ప్రసంగిస్తారు అన్ని సమావేశాల్లో. అదేవిధంగా మాకు కూడా వీ హ్యావ్ ఆల్సో ఐడెంటిఫైడ్ దిస్ యాజ్ అ ప్రయారిటీ ప్రాబ్లమ్ ఆఫ్ పోలీసింగ్. సో దీన్ని దృష్టిలో పెట్టుకొని వీ వాంటెడ్ టు డూ సంథింగ్, బట్ దెన్ అపార్ట్ ఫ్రమ్ ఎన్ఫోర్స్మెంట్ దెర్ ఆర్ లాట్ ఆఫ్ అదర్ ఫైనాన్షియల్ ఇష్యూస్. సో కొన్ని విషయాలు చేయలేకపోతున్నాము. అండ్ ఎందుకంటే ఈ ట్రాఫిక్ సమస్య పూర్తిగా మనం ఏదైనా ముందుకు తీసుకెళ్ళాలంటే దెర్ ఆర్ లాట్ ఆఫ్ what you call stakeholders who have to come together. So today we are extremely happy that ArcelorMittal and Nippon Steels, one of the giant companies in the field of steel, have come forward and donated so many motorcycles, 32 motorcycles. And మేము చెప్పిన విధంగా దాన్ని చాలా వరకు మోడిఫై చేసి దాంట్లో ఫస్ట్ ఎయిడ్ కిట్, తర్వాత ఫస్ట్ టైం at least I have not seen in India anywhere this type of a display board, a warning sign which is there. It's again an innovation. So మా కానిస్టేబుల్స్ and others who are there in the field who are using the vehicle, they will also be educators and warners. Instead of just like that తీసుకువెళ్ళి బండి ఆపి చలానా రేస్ చేయకుండా, they will also warn them. తెలిసి తెలియకుండా somebody is driving on the wrong lane, they will switch on the signal which will say keep left. అదేవిధంగా ఎవరిని ఆపాలంటే స్టాప్ అని చెప్తాం. ఎందుకంటే ఇఫ్ ఈస్ డూయింగ్ సంథింగ్ రాంగ్ ఆర్ నంబర్ అసలు లేదు బండిలో అంటే ఆ విధంగా వైలేటర్స్ ముందు వెళ్ళి బండి ఓవర్టేక్ చేసి ముందు వెళ్ళి స్టాప్ అని సిగ్నల్ చెప్తారు. ఇన్స్టెడ్ ఆఫ్ ఆయనే దిగి బండి ఆపి పక్కకు పెట్టి ఈ లోపల వీడు పారిపోతారు. సో అదంతా కూడా ఒక అదుపులో తీసుకురావాలంటే ఆ ఉద్దేశంతో ఈ విధంగా డిస్ప్లే బోర్డ్స్ అన్ని కూడా ప్రతి బండిలో మేము అడిగిన వెంటనే దే హ్యావ్ కంప్లైడ్ విత్ ఇట్, which is a great thing. And this is the first time this kind of an innovation you would not have seen anywhere in the city, even Hyderabad సిటీలో కానీ బాంబే సిటీలో కానీ ఇటువంటి అదంతా. So that way we are all committed towards safe driving in the city. And దీంట్లో భాగంగా I expect all of you to send the good message around. Wherever you find traffic violators, please take the photographs and put it on the WhatsApp message number ఉంది. ఆ నంబర్లో మీరు అందరూ కూడా వాట్సాప్ ఫోటోగ్రాఫ్ తీసి పెట్టేస్తే we will definitely raise a challan against that person. So ఈ విధంగా సెల్ఫ్ రెగ్యులేషన్, ఇన్స్టెడ్ ఆఫ్ పోలీస్ కమింగ్ అండ్ రెగ్యులేటింగ్, ఇన్స్టెడ్ ఆఫ్ పోలీస్ వచ్చి మిమ్మల్ని ఆపి భయపెట్టి ఫోటో తీసి ఇదంతా చేయకుండా you yourself can regulate the society. Just take a photograph and post it in the WhatsApp group. A number స్పష్టంగా కనపడితే చాలు మాకు. We will take appropriate disciplinary action against those persons. We can challan them, we can summon them and do various other things. ఆ రిపీట్ అఫెండర్ కనుక ఉంటే ఆయనకి లైసెన్స్ క్యాన్సిలేషన్, తర్వాత వెహికల్ సీజర్, ఇటువంటి విషయాలన్నీ కూడా మనం ముందుకు వెళ్ళవచ్చు. అదేవిధంగా now we have got some traffic jackets because our fellows are working under very difficult conditions. ఇప్పుడు నైట్ అంతా పని చేస్తున్నప్పుడు ఈ రిఫ్లెక్టర్ జాకెట్స్ అన్నీ ఉంటే దే ఆర్ ఆల్సో సేఫ్ ఆన్ ద రోడ్స్. ఆ ఉద్దేశంతో ఈ రిఫ్లెక్టర్ జాకెట్స్ డిన్నర్ చేస్తూ ఉంటారు, తర్వాత చాలాసేపు తర్వాత వస్తారు. ఈ లోపల రోడ్ స్పేస్ చాలా నేరో అయిపోతుంది. వాళ్ళందరూ కూడా ఈ విధంగా లాక్స్ కొనుక్కున్నాము. ఈ లాక్స్ అన్ని కూడా భయంకరంగా ఉపయోగిస్తాము. ఇప్పుడు పోతున్నారు వెహికల్ పార్క్ చేసి ఉంటారు, వెనక నుంచి వండి వచ్చేసి ఓవర్టేక్ చేసేటప్పుడు ఎదుట. సో ఇదన్నీ కూడా ఒక ప్రణాళిక పరంగా ముందుకు వెళ్తున్నాము. దీంట్లో మీ అందరి సహాయ people and companies of such nature to come forward and try to contribute to safe driving and safe travel in at least in the city of Visakha.
I also appreciate the efforts of my ADCP traffic, ACP traffic and all others traffic సిబ్బందులందరినీ కూడా ఈ సభాముఖంగా I want to place my appreciation on record. The efforts, the tireless efforts on the roads to provide a very safe travel to everybody is really praiseworthy. రాబోయే రోజులో తప్పకుండా మీరు అందరూ కూడా చేంజ్ చూస్తారు. ఏదైతే ఫిగర్ చెప్పారు ఇప్పుడు దాదాపు 300 మంది మన రోడ్స్ మీద ఎవరైతే ప్రాణాలు కోల్పోతున్నారో ఈ సంఖ్య అంతా కూడా బాగా తగ్గుతుంది. అదేవిధంగా వీ వాంట్ టు టేకప్ ఎడ్యుకేషన్ ఆల్సో ఇన్ అ బిగ్ వే. ట్రాఫిక్ ఎడ్యుకేషన్ ఇన్ స్కూల్స్, కాలేజెస్, ఎంప్లాయీస్ వీళ్ళందరూ కూడా వీ వాంట్ టు షో దోస్ విజువల్స్. ఐ థింక్ యూ ఆల్ సీన్ సమ్ ఆఫ్ ద విజువల్స్ ఆఫ్ ద యాక్సిడెంట్స్. ఎటువంటి పొరపాట్లు చేసేసి ఫర్ నో రీజన్ దే ఆర్ లూజింగ్ దేర్ లైఫ్స్. సో ఇదంతా కూడా రాబోయే రోజుల్లో డెఫినెట్లీ వీ విల్ టేక్ ఇట్ ఫార్వర్డ్ అండ్ సీ టు ఇట్ దట్ Vizag city is a place which provides very safe roads and safe traffic. I once again thank all my DCPs and others who have organized such a wonderful program. I thank the collector also, collector and district magistrate, who is also very keen on reducing the number of traffic deaths, as well as the people who are injured in the roads within the Vizag city. I thank him for his continued support and encouragement, and for having come here on a very short notice as a chief guest. I am extremely thankful to him. He is also a doctor colleague. He also knows about the burden that is imposed on the Arogyashri because of the traffic accident victims. ఆయన కూడా ఇంతకు ముందు CEO ఆరోగ్యశ్రీగా చేశారు. So he knows what are the complications with respect to road traffic accidents, not only deaths but family మీద పెద్ద బరువు, పెద్ద what you call a burden comes up because once the breadwinner of the family is lost in traffic accidents. So I'm extremely thankful to the collector also for having graced this occasion. Once again I want to thank Arcelor and Mittal for having taken up such a great initiative, and I wish and I congratulate them once again, and I want them to keep up the same spirit and give us continued support to combat their traffic accidents. Thank you.